Zenza, ni mana? Hei. Pungmingala balik. Emeh, bahagu mingala balik. Oh, pungming, apa mana? Tuh biar ni ada biru. Ha, ni tu di mana tu lu ngah macam aku biar lara, di mana ni tu lu biar lara. Lu mana? Kamu lu le, lu deh, sekarang lu ni di mana? Admin deh, bahagu pungguin hal yang mesti di mana? Tiup sah ni bi. Okay, di mana jauh bi? Saya mau main salu ya, bagus. Oh, saya mau main salu ya, deh. Oh, saya ni ujau bagus. Oh, saya ni ujau bagus. Jom apa, kerja? Oh, di kau malu. Admin deh, wah, zalan zalan nyonye, awam. Cepat cepat tiup sah ni ya, bi. Pemain saya mana kerja? Saya ni apa? Oh, babi kerja. Okay. Saya nak malu ya. Oh, jawab. Saya nak malu ya. Okay. Hobi. Lalu di Zen Ramen mana malu ya? Lalu ni apa? Okay, jadi. Cepat cepat. Baru kali ni, lalu kena ada. Jadi, macam ni ni. Zaman zaman ni dah jual ni. Am nyai ber. Kau suai nyai ber, no? Ni orang lihat, ni maru chef ni bono. Time wei season ni dekut sini. Aku wadi kalau ikut time mana nai ni solution bono. Dia sahaja dia kono aku free sahaja dia bawa. Dia sahaja dia kalau free salo ya mac. Eh chef chef gua naik lusi. Okay. Soal meli pas soal meli. Pemalai chef apa malai? Oh, ah dino deh malai di bawah mana? Admin dino bawah ni. Ha, chef dia lagi. Ha, jodih ni. Soal mana? Soal mana? Ha. Gua no jodih ha. Jangan mungkin ha. Ha, saya mungkin ada. Duduk jodih ni dia. Mungkin ada. Jangan ni. Jangan ni ya, jangan ni. ซาดาวเนี่ยปัตตานีมีโมนิโอยาเชฟก้ากูมีมาบ่เนาะเอ้ากูว่าเชฟมีเอมีโมกูว่าแมวทีบีอ๋อกูว่าใจยังมาบ่แมวทีบีอ๋อโอเคทีเกลือกูพีดาแล้วส่วนตัวเองโซลูชันเนาะที่ไหนบาร์ลว่ามาเชฟแปนิชแมคคนนักคุยอ่ะบ่เนาะนักคุยยุ่ยบีอ๋อกูจะคุยกันยังไงอ๋อฮอบบี้ฮอบบี้ฮอบบี้เยอะมากไปบาร์เล็กหน่อยนึงตรง รับลีบอ่ะเนาะโอเคเชฟเนี่ยโอเคว่ากันเนี่ยที่มาส่วนนี้เดี๋ยวก็ขายโทสต์สีเอ๊ะใช่ไหมครับเดี๋ยวก็ที่ว่าไอศกรีมเนาะไอศกรีมเนาะอ่าเดี๋ยวครับเดี๋ยวแซนบ้าบอ่ะเนาะที่ว่าแซนบ้าบอ่ะจะได้ถุงบ้าแซนบ้าโอเคเดี๋ยวที่ไลฟ์การ์ดดาร์ดสตรอเบอร์รี่สูตรบอ่ะเนาะดาร์แมงโก้โอเคแมงโก้สูตรบอ่ะพี่ว่าครับเดี๋ยวดีฮาร์ดีบอ่ะเนาะ เอ้ยน้ำเต้าชิ้นก็มิกซ์ด้วยฮาริปามะอ่าฮะเจ้าเอ้ยอาเดียมาเล็กไก่โมลีแบบไปเนาะอ่ะใส่เมลีละเขาดูโอ้โหเล็กไก่โมลีอ๋อเขาเรียกว่าอะไรเนี่ยเขาเรียกว่าอะไรเนี่ยเล็กไก่โมปลาโอ้โหเฮ้ยไอ้ไก่โมเนาะเขาเรียกว่าไปไปดีสุดเลยใส่ในนี้เลยเจ้าเนาะอ่าดีแองกรีออนิเอชิ้นแค่ลูกโป่งเลยจะปลาตรงโจทย์อ๋อเดี๋ยวเลยปลาตรงโจทย์ลีเนี่ยพี่เจ้าจะปลาปากกาอ๋อเราไปเนี่ยอ๋อเขาไปเขาเจ้
clock ni seno a pizza ni le ma bi ha ba oh si khu pizza eh ho bi mat tha me si khu pye ma ho khu bo no cha sa li le ma ho oh ho bi chao chi thao bo hoke ba khamya bro then ramen ga jaw pyo sa swe ha li ma bi ha ba oh da oh ho bi no ba ri pa le ba ri ho sa le a lo ni ba hoke ba khamya တော့ဘောနော်ကိုကဒီနင်းမွဲလေးကိုညီးဆိုင်ကမှာကိုယ့်ရဲ့မျက်လုံးမိထားမျက်လုံးမိထားမျက်လုံးလုံးဝမိထားဩဩဟုတ်ကဲ့ပါခင်ဗျာအဲ့ဆိုရင်ကဲမေကွန်ပြောကျွန်ကြီးလိုက်တဲ့သားပေါက်ကဒီဓာတ်ပေါက်ဖြစ်အဲဓာတ်ပေါက်လေးဟုတ်တယ်လေအဲ့ဓာတ်ပေါက်ထင်းမှာအင်းဒီကိုကြည့်တယ်ဒီပါဟာနောက်ခုအဲ့ဒါမလိုက်ခင်ဗျာကျွန်တော်ကကြီးလိုက်တဲ့ဒီမှာတီဘူကြီးသူစည်းမှာအဲ့ဒါထိုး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 နဲ့ပါလေပါလေအဲ့ဒါဒါမိရဲစီပါဟုတ်အေးအေးပါအေးပါအဲ့တော့အဲ့တော့မဝိုက်ပေါ့နော်ပုပ္ပခါကိုယူပြီးဂျပန်စကားပြောရမယ်အဲ့ဝတ်တစီဝါနော်ကမင်းနဲ့ဒီနော်တော့ဝတ်တစီဝါနော်ကမင်းနဲ့ဒီနော်တော့ဝတ်တစီဝါနော်အရီအရီစီတဲရူအိုင်ဂျီဒါရူရေရမေနာကူလာဆိုင်ဒါကူလာဆိုင်ဝါတာရှိကွာနော်ရေရသူပြောမယ်စကားမှာတခွင်းကြိုင်ရဟာကြိုင်ရဟာမင်းတဲ့ဟင်းကဲအာလာရီယာဒါဒီဟုတ်ဆုံးဟုတ်ဆုံးဟမ်ပြီးလိုက်ပါဘီဟာဟင်း
干嘛没嘛？啊，罗，你妈香锅嘞嘛，包温不西锅，可能没有。好呗，好呗，姜母、叶呗、阿母，比如，土瓜梨、姜、阿母，啊，姜大吧，阿大吧没，姜大，比如姜瓜，姜瓜吧。啊，不如讲啦。 แม่มาอย่างมันยังไม่มาอย่างอ่าช่องกูรอสิเดี๋ยวไปเลยหัวมาเลยอ๋อนั่นนี่นั่นนี่คุณอาดูได้เด็ดเด็ดไปนั่นนี่เอ็นเอาตรงจ้าด้วยจ้าด้วยอะไรมาล่ะแม่อะไรมาล่ะเก๋เก๋ได้พี่นายเนี่ยเนาะพี่นายบ้านเรามาเช่าเรามาล่ะโอเคกูว่าเช่าก็ดีเนี่ยมีกูเช่าคุณเลยอะเยอะดีนะเช่าเล่าอะไรเนาะเนาะเยอะดีนะจะเจริญลุงเพียร์เนี่ยเก๋ไปเลย ไอ้นาเดซิโลเพลแล้วเนี่ยไปดิไอ้นาไรเสียไอ้นามันด้วยพระเจ้าไอ้ไอ้วันตุ้ยกูไอ้นาคนนั้นมันตีหัวนี่เลยอ่ะอ่ะท่านเจ้าบอกเลย ก็จะมาบอกเลยนี่ถ้าเราพูดเนี่ยถ้าจะว่าอย่างนี้นี่ก็ที่รู้ใช่ไหมพี่พี่มาเพื่อนอะไรนะอ่ะโอเคอืมอืมเก๋จะวิ่งเสร็จแล้วเพื่อนอย่าง ไปเลยอืมถ้าคุณต้องรอที่ไรด่าพี่สาวบ่อืมอืมทีพี่สาวมาเดี๋ยวที่ด่าไปในเต้ามาหนูที่ด่าที่มาคือหนูที่ด่าหาด่าหรอปะแม่นะพายพาไปในเต้าที่ด่าไปไม่ใช่หนังพายแต่เบรกก็เนี่ยนี่จะเด็กกว่าไปเราเล่านี้จะด่าไปโตได้ไหมชอบไหม ฮะกูเป็นช่วยที่ดีเลยยูไลท์ดอกฮัลโหลกูกูไรน้องมีเนาะจะไปมาหนูเลยยัดดาวลีแคบิเมียลงบิ๊กเลยบิ๊กเลยในที่สองเดียวยัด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 ยั
เออเฮ้ยท่านเหรอไปไปไม่ท้ามาไหมโอเคกาท้ามาเลยจ้ะยาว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 เฮ้ยมันไม่เอาเลยมันไม่เช่าเออว่าเอามาปีกูมาซื้อเลยเฮ้ยตะแล้งของนั้นเราไม่เอาตะแล้งต้องเล่นดีอย่างนี้เล่นเล็กไก่มีท่าบาลาว้าดูตัวนี้ก่อนตะเพียงนั่งไม่เอาตะเพียงนั่งก็ทิ้งนะเราไม่เอาเออนี่แต่ตัวมีเดี๋ยวเราไม่เนี่ยไม่ได้ไม่จริงตัวกองนัวจีโลจริงแหละแหละมีคนตอบมาเกยอตานี่จะตาบากอ่ะไก่มีอ่ะฮะแต่ไก่ว่าซาบอะไรกันฮะซาบอะไรกันว่าซาอะไรวันนี้ถ้าไก่ดูอย่างนี้เนาะอืมกองเกยอะติมีคนมีอยู่อืมตัวละดีพากานี่มาตัวเซนเนลี่ตะมีชื่อตัวเนี่ยเซนเนลี่อติสงเลยตนติชะเราไปไซต์ลงอย่างฮะตนคุณน่ะมาชิงจะตัวนี้ดาวอ่ะอืมไก่มีอ่ะดิอ้าวโอเคไปมีอ่ะชิคกี้พายหอบหูหอบมาว่ะไอ้เนี่ยอ้าวก็ต้องไปดูดิล่ะ
Angry onion chicken baga. Ah, angry onion baga. Ena, that's all right. Angry onion chicken baga. Angry onion. Da bai mi ye. Angry onion chicken baga lo kho bai. Okay. Hong nai. Mei kho ni tat da, tor mya ni bi. Ae de de yo ye ma sai nae win yan phwa mi. Okay ba khmyar, jaw di food court yin ma la sa ja ko phet sa bai khmyar. Myanmar sa, Thai sa, English sa, India sa, Japan sa, Korea sa. ก็ว่าลงสายอ่ะอาสาสาริโหซ้าลงยาบาแล้วดีฟูกองอยู่จ่อแกจะบาอะหลอเผ็ดกว่าบาเดี๋ยวเกลียแกย่าไปละอันนี้ดิบาดิไข่นี่มันไม่ดีโหคงไม่ได้กินได้จ่าเลยช่วยหน่อยจ้ะตะบาโจลงซ้าเลยดีไข่ดิจะจ่อลงมั้ยพี่ย่าดาวที่ชาหมัดทาเนาะครับพี่บาดิป่าวนในมีโกอ่ะเนเน่ขึ้นมาพอดูจนจูดิครับจ่อลงครับพี่เบิกซ้าเหรอซ้าซ้าอยู่ไว้ย่าละ อ๋อคุณน่ะรอไหนไล่ได้กูดูไหนไล่ได้ขอทําไมจะบาลงบ่ครับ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 
ยีบูก็มาเต็มนี่ก็ไม่ได้มาแล้วแกยาบล่ะชอบเลยยาบล่ะชอบอยู่ไว้เสร็จแล้วมาชอบเลยเออโหเบ้ยีบะยีบะ Hello, Bao Ji O. Man, your Alonso is your Eli Tai, no? Ingo, Bao Tao Ma. Okay, Tao. We are Yao Tao Disa Ken Lai Ji. Magini, no? Hmm. กูต้องไปเก็บอีเนี่ยแม่พี่ดูเดี๋ยวเนี่ยมาเล่นตีไล่เลยไปโอ้ขาตั้งแต่ตู้มาตีได้เนี่ยแม่ดูยูซ่าไม่ได้หรอกแต่แกนทำไมมาเล่นพี่พาเดี๋ยวเนี่ยกูเลี้ยงสวยสุดเลี้ยงสองมีเขาสวยสักครับยูซ่าเล่นตรงเดียวเล่นตรงเดียวโอเคโอเคใช่เล่นตรงเดียวเออแก แอบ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 แ
အရင်တော့ပါเนาะဘီဘီတက်ဂိမ်းနေလဲစော့ကြပြီဘီကျွန်တော်လည်းဂျန်ဒီလိုတတ်တက်ကြီးကိုเนาะသူမမော်ရီးတဲ့ခေါ်ပြီးဖူးကောင်းနဲ့ခေါ်ပြီးတော့နှိပ်ဆက်ပြီးကြပြီဆိုတော့သူနှိပ်ဆက်ပြီးကြပြီဆိုပြီးအာစကားတော့လူမသက်လားရှာရီလဲလိမ့်ကုန်ပြီနှိပ်ဆက်ကြပြီဆိုတော့ကျွန်တော်ဖူးရီဗျူးလေးနဲ့ကျွန်တော်ပြန်လာခဲ့အောင်ဟိုမင်းနေလာနဲ့ဖြစ်သက်သာလို့မောင်တော်မနှစ်ယောက်ရောက်နေရတဲ့နေရာလေးကတော့စိန်ကျွန်း City Mall မှာရှိတဲ့ဖူကောက်မုံသေးတန်းကိုရောက်နေရဖြစ်ပါတယ်ဒီမုံသေးတန်းမှာရှိတဲ့ကျွန်တော်တို့စိုင်ချိုးကစားပွဲရာများကိုကျွန်တော်တို့စားသုံးရင်းနဲ့ဖူ review လေးပေးပါမှာဖြစ်ပါတယ်ခင်ဗျာအားကြီးပဲเนาะဆရာဆိုကျွန်တော်ကပီဇာကိုကုလာလေးကရောက်လာလေးက try လိုက်တော့ဟုတ်ပြီ try လိုက်ဒါပီဇာဆိုလို့ရှိရင်ဘယ်စားရလဲမသိဘူးကျွန်တော်ပီဇာကိုကုလာပီဇာကိုကုလာကဒါဟုတ်cheesy pizza လို့ခေါ်ပါတယ်ဗျာ။ဟိုပဆွဲလိုက်တာတည်းပါတာ။ဟာ။ Okay ။ဒီမှာလဲ sushi တွေရှိပါတယ်။ sushi တွေအရဆိုလို့ရှိရင်လဲဗာတူနာလို့ပါအောင်လားမသိဘူး။ဟုတ်လား။တူနာပါတယ်၊ကြက်သားပါတယ်နော်။ကြက်သားပါတယ်ပြီးတော့ပဇော။အဲ့ဒါကြတော့မဲရလားမသိဘူး။ Zen Ramen ။ Oh Zen Ramen ကကျွန်တော်တို့ခုနကကျွန်တော်ကစားခင်းကစားခဲ့တဲ့ဆိုင်ကကျွန်တော်တို့ sushi တွေဖြစ်ပါတယ်ခင်ဗျာ။ဟုတ်ရတော့ကျွန်တော်တို့ချက်စီထမင်းဖြစ်ပါတယ်ချက်စီထမင်းอ่ะဆိုလို့ရှိရင်ကျွန်တော်တို့ဒီပုံသေးတဲ့မှာရှိရဲ့
ยาคอนอ่ะนี่พี่ก็จะสีทีมขึ้นไปได้ดิมายาคอนดิมาไอซ์กาแฟตัวก้องนี่ตัวก้องนี่ล่ะอ๋อเอ้ยถูกต้องเลยนี่ขอดู pizza I was talking about โอเคโอเค just remember it's going to be bad the pizza is a problem โอเคโอเคดาบาเลมอนดีคุณเนี่ยเดี๋ยวซื้อไอ้ไซอ่ะนี่พี่ก็จะรอดาจะอู้หมูซ่าซ่าขึ้นไปได้ดาตะตะหลุล่ะจะต้านเนี่ยล่ะตัวบูนี่เนี่ยตะตะหลุเนาะตะตะหลุอ๋อดานี่ဆိုလို့ရှိရင်ခုနကကျွန်တော် Zen Ramen ပဲထင်တယ်เนาะဟုတ်တယ်ဒါတမခောက်ဆွဲတမ်းမန်တမ်းတမ်းမန် Ramen တမ်းတမ်းမန် Ramen အာရှင်ဇက်ပုံလေးเนาะအဒီအောင်လေးကပရောဆွဲဆောင်လို့ရှိတယ်ကဲစားကြအောင်အော်တယ်မိရင်ကြာဒီမှာ T2s တဲ့ဟာ T2s ကဒါဘာလို့ Chicken Cathedral Cathedral မှတ်ပါတယ်ကျွန်တော်ပြောတာကအမှန်ကြီးပါပဲဘုံလုံးနဲ့တကယ်အိတ်ဆိုင်နေဆိုင်နေကိုစီကနေတကယ်စားကောင်းတဲ့ကျွန်တော်တို့မီနူးတွေပဲဖြစ်ပါတယ်။ဟောဒီမှာဘာဂါဆိုလို့ရှိရင် bite မီကကျွန်တော်ခုနကဂင်းကစားတော့လည်းကျွန်တော်ပါတယ် Chicken Burger Chicken Burger เนาะဟို Angry Onion ဘာညာမဟုတ်เนาะအေးဟုတ်ငါ့ကိုမိကိုတက်တဲ့ဘာဂါလေးဒါအော်ရင်ဒီဒါ tea light ကဟိုဟာ Putin Smoothie အဲဟိုရဒီလည်းပါတယ် tea light ဒါလည်း tea light ကပဲအဲ mix tea Arab like sugar ဟာကဲဒါကြအာရခွန်အားချက်စီခမဲ့ဆင်းရတော့တော်တော်ပင်လေးရာဟာစော့လေးရာ၃မျိုးဒါဆိုပါစော့လေဂျင်ဂျာစော့ဟုတ်ပြီဒါတုံရင်းလားချီလီစော့ချီလီစော့ဩအကုန်ထည့်လို့ရတယ်နော်ဒါပေးခဏနေဘာဒါစော့ဒါစော့ဩဒါစော့စားလေပုံမဲ့အဲ့ဒါလေးစားတယ်ဩလာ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 ကုလူရင်သွားတာဒီကတော်တော်ကောင်းမှာဟုတ်ဟုတ်ဒါရင်စားလိုက်ပြီwith your lady เนี่ยอะไรซะจิเสียอะไรยังก็อ่ะนี่ซะมั้ยเนซะมั้ยดาเนี่ยยังก็เนี่ยดาขึ้นนี้จ้าเว้ยเนาะดีเสียเสร็จแล้วอีทูเดชิกเก้นอะบิทไรท์ดาแมะเข้ามาคู่เป็นดาลิมิเนี่ยเนาะงูนี้บามีมีคุณน่ะแท้มีจริงนะอืมก็เลยพอดีเลยดีอ่ะเข้าเลยไม่เลยดีดีไลฟ์มาเอ๊ะเรนเดียร์มีรู้สึกเหมือนกันเนาะไอ้เนี่ยมาเดียร์นี้แหละก้องเลยน่ากูเส้นแม่เลยแหละป่ะโหดเนาะเนี่ยอ่ะก็ยังไม่ถูกซี้ๆกินไรสตอร์โปรเจกต์อ่ะตาแลออกมามาละมาละมาละหมอกแท้เลยทําไมไม่เห็นเลยล่ะก้องน่ะโดดเทพขอบคุณนะครับอยู่ไล่ป่ะมั้ยอยู่ไล่ป่ะอยู่ได้อยู่ไล่ป่ะเอ๊ะไปเทพว่าชิปปี้ดาทําไมไอ้หลูฉันโนอีเสิกพี่แล้วท่องจําตัวกูอีไม่ห่มแท้เนี่ยเสิกๆนี้เนี่ยชิปก็เลยตุ๊ปาวนในอนิถาต่อไปหมดไม่ยังก้าวมาซะอ่ะเหรอยามนี่ลูกอ่ะค่ะผมลงสักๆเลยนะต่อไม่ป่ะเอดักซอสนี่เนี่ยตาได้เนี่ยเสร็จแล้วอชูนี้ต่อแล้วอืมพวกก็ชิคเก้นไรซ์ก็เยอะจังเลยยังไงต่อเลยมาดิครับแตนๆมามาเลยมาดิอ่ะยีราโบยอ่ะอะไรอะไรซะทีอ่ะตะเกียบตันๆโหมัดไปปาละเข้าใจแล้วตันๆมั้ยยาดาริตันอู้ยาบางคนจะท้าซินก็ยาดาริยาได้บางว่าโนๆๆๆหลุดอ่ะมาละอะไรเนี่ยอะไรนี่ตอกดีอ่ะไม่ไม่จะรันๆๆยาดาริโหเนาะโคเรียแบบหน่วยไปแล้วญี่ปุ่นแบบเปลี่ยนยาว่าได้ยาကျောင်းနေရဂျပန်နဲ့ကိုရီးယားတွေမကောင်းတော့ကောင်းတယ်ဗမာတို့ကောင်းနေကောင်းနေကဲဘာသာ try ดิမယ်နာကိုယူစားပြီးသွားပြီဆိုတော့အာသူ့ရဲ့ဂျုံရောနောက်ပြီးတော့အရွက်ပါဝင်မှုတွေရောအသားအရန်ကောင်းပါရဲ့သူကအသားလေးကနည်းနည်းအရသာလေးတစ်မျိုးလိုပဲသူစီစဉ်လုပ်ထားအရန်ကောင်းပါကာရရယူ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 ဒီမှာမသားတော့နော်ဆွဲอ
coffee lah, hey, lah, coffee yang ni, coffee yang tu, kira coffee ni. เออครับอันนี้เนี่ยคือเมนูอีโนพิซซ่าลิสต์เนาะอยู่ท้ายแล้วพิซซ่าลิสต์อ่ะจะเอาตัวพิซซ่าบล็อกอ่ะชีสพิซซ่าลิสต์อ่ะพิซซ่าลิสต์ซวยได้ตอนนี้ตัวพี่ๆนี่ปลาละเอ้พิซซ่าลิสต์อ่ะชีสพิซซ่าเสียยาดาวยาเอ้ก็ทําเอาชีสเสียละเออเดี๋ยวชีสยาดาเนี่ยพิซซ่ายาดาไลท์ซอส ดูดูเลยเข้าไหมตัวก่อนเจ้าละกูไม่ยังงอเอฟเวอร์นี่นะยาวอยู่ซวยเลยอ่ะเนี่ยตัวเนี่ยมาจังเงี้ยเนี่ยคุยเรื่องเนี่ยกูได้อยู่ตัวดีอ่ะอ๋อเจ้าเป็นมาเชิดดูก่อนเจ้าดูดีนะเนาะเดี๋ยวต้องเอาเทนเนอร์โซเลยที่มา เดี๋ยวเราเรียกดีฟูเรียบร้อยแล้วเราบอกไปเดี๋ยวเราดาวเช็คเป็นนี่ยาดีนี่ยาดีตัวเป็นเลยสุดเราไปแต่ที่อะไล่ปากแกเบาลงไปเจอเลยเนี่ยตัดตาเลยลงไปอ่ะแกกูตัวเลือกเดี๋ยวเราเซ็นจอนซีดีมอมาชีเดี๋ยวเราฟุกเข้ามาชีเดี๋ยวแบรนด์แมเนจเจอร์เลยบอกไปเขมียะเดี๋ยวตีดีบอกไปดูเนี่ยดูเดี๋ยวเราแมเดียเดี๋ยวผมวิดีโอเลยย้ายเข้ามาเลยเขมียะเพรสเดียร์ดีเลยเซ็นจอนซีดีมอยาวเลยเชนวารินเนปัตตาลูออกไซน์นี่เนี่
Yakun coffee, Toro, member, vegetable, where I vegetable, Throw my video, Java, Megamia, Yakun, Lagaja, will take over it. This is your city, Boba, Vesiba, no? Okay. Ta da, Lagaja, bye.